F Enterprise Tuikwa South RZ Computer chunga heng anwaya company product shang shang tehi kanneye heng company Color Bar Cosmetic JL Morrison Baby Product McVitie's Biscuits Yoga Bar atihian Mizorama Distributor Agency Umchun kanni tin heng Mimi Baby Care Product le Kevin Milkshake atihian Super Stockist kanni a tin heng Himalaya Baby Care Product Himalaya Face and Body Care Care In Bleating Diaper Love Lab Baby Diaper and Feeding Bottle Mother Recipe Little's Baby Diaper atihian Distributor kanni bok Wholesale vekin bungrua kan pe a Wholesale le chong tur po kan pe theya Aizol kho chung kan deliver theya Aizol kho pon kan thon thei boke Phone number 9233557237 le 9862596949 Kan lo ke le ta e Hey kom na hun thatak mai gan nei chaw le tura gan nga ya Episode ma salam a khan Mizorama veziatele ma chan chinte politics international politics kleng pon ganan soika ni ngai tha gan ngom kho maya ai tha tu tening kham lawang ti po gan ringa tun tuma po hian politics lampang te po gan hoi chhau tura gan ngaya politics kan lu tak main ching khang kan zot mai ma episode wan ha ka zot mai deu cheng ka khia namdang pasal nei chung cha ngai hian hei le nom ta no maya kan mizo na tha ka te po ni anga inge nam dang nei chung cha ki mu dan dik tak a hi minan thil ma sata che ya hei nam dang pasal nei ti le nam phat san tiang chi te hi an han soi kop thin na e a then a hi chuan in e ngei thak shom te po a mi dang ke ma chau ni lo te khen an he mi zo phe chia e le khathiam ifs kan nei ma sat mon pui sai oi te chuan celebrity kan nei tam tak ang te po he a thalama lom biao si eng emaw hlek kha han trol te hi tamta ni chu ta tak chuan in kat chheina ne mangai ne hi chuan ram ria kham lem lova chuan e khotlang ai o in pasal kan nei ngai lo kha dang hi kan veng ai o in pasal han nei te nupui han nei te ti hi veng ai o in kaw han ai o in nupui pasal nei hi olympic game ani lova nam emaw ram ai kan o lo ni a chan chu mimal zalenna mimal du thu samani wangin chu ka soitong khana tira khan mizoram ta na thil ti tum ka kadam chan re chiang kani wang hian e kadam pa thian in remati chuan ka tar thleng in mizoram tan ti aril rupu kani wang khan he ka pasal na hi ka tha tho duwa hian min block tu nge ne nga min chat pui tu tia hian ka buai ni chu tu da chuan mentor victoria i kanaya muan pui sai oi te po japan ka lai te south korea ka lai te alo om de zel wang hian he ka ke chu ka ka mizo me chia chuan ka ngai san ber te zinga mi nya he advice ka da ve ni chuan ka mentor ne na ka ti chu a chan chu sang ni som pali tanga min men min men nge min boy pui tu khan ya a soi pakha chu elenari mizoram ma han mo library sang khat po din la mizoril ru kha thiar ka ril ru nia cave anga oma in ngai thata pon chua chu pon chua ti khan sir na tanga pon chua chaw ni lo ni chu zau zo ka mani in to del tur chuan khovela ha mizo chaw nom lo mizoram in pel ru kha mizo danga noma ate ke pon he mizoram chunga chan kan oma kan tam em em mizoram kan chua ru khan college zir na te nu le patam takhian vein ne nam dang pasal nei tan ta kamin ti to po hian farnu nei theu nu an nei theu an farnu te kha le kha thiam zir chua pon lama kal se tin du vek chu an zir chua na chuan thian kan kom mi zo chau thian kom tur an om lo na phe chuan du wang ni loin nam dang kha kan kom chu ta chuan in mangai na in phel du na hi chu alo piang mai thin mi zo le mi zo in kara pian ang bok in mi zo le nam dang in kara po piang the chu ta chuan in e comment tor min advice na chuan you have to be the voice for the voiceless po ka e nam dang pasal nei te deu so zong zong trong chua ngam si da mizoram ve hian ta mania mizoram ta thi chati du ma se khami nam dang an nei na wanga kan thin lunga kan pom na thin lunga pom si ataka po pom he ta social media vela pom lo hi kan tam ta ni chu e ataka chon chi be po ro chi be ngam lo tur kha social media chan du tok na soi se ngam ta e kan mai chana eng ma ron soi ngam lo tur an mai chana haw ngam lo tur kha kha tyang kha tam wang khan kami social paradigm shift fatita ngei tuana thinlung tuna te po e mizoram hi khovel ram changka asia mangte la singapore te khovel japan te new york ate son
มิงเอาเจ้าญี่ปุ่นญี่ปุ่นเจ้าสิงคโปร์สิงคโปร์ยันเจ้านมเรารัมดังเน้นอันนี้กลบโปนุกันนี่จู่ชุดตาชวนรัมดังสองสองครับภาษาเลวันไหนหนุ่มพี่วันไหนรู้ดีน่ารำนิลวินการทันเช้าเจนตุลาคันรัมดังมีเชียร์ถากันเสียมง่ายรัมดังมีค่ะกบพี่ค่ะกันเลนไอเซลดอนการดูมาดูแล้วมั้งมีเจ้ารัมชัดช่วงอ่ะ development เชียร์ไปจวนไม่เชียร์แต่ทำโซ่กันตัวนั้นพอเห็นดูบายอ่ะเดซาอุดิอาระเบียแต่พอมีอมปุยน์ฮาร์สต์ตั้งตักตอกินันกันเองวางเงี้ยกันที่จ้ากันรัมเอคอนอเมกดินมันเชียร์ตัววางเงี้ยอันจากวางพอนี่ล่ะวินจูนน่าวางแต่พออินอันชัวกันนี่จูอันชัวน่ะจวนจูเชียร์นั้นเสียมังบอกกินก็ปุ๋ยที่ปนก็ต้องขัดขันน้ำดังภาษาในในซ่งเอ็มนุปุ๋ยในซ่งเอ็มค่ะเคยชวนเดมเสียกง่ายแล้วชวนก็เดมง่ายโดนบอกแล้วเฮ้ยที่ตัวเองอังปนมินเราสวยเซลมาเซน้ำดังภาษานุปุ๋ยกันในน้ำวางเฮียนรำกันมาไงในเคลมเตปนไงอันเนปพายนก็ให้เราจุดจุดน้ำดังนุปุ๋ยภาษาในกับผู้ดังไอ้อารมณ์อเมไม่ทำมุ้งมันตะกินในยาหากจู่เคลียร์ตัวแต่ไงดังเราหนีเสร็จแล้วตรออ๋อลองโอเมช่วงนั้นนี่แหละที่ประคัดกันจอดแต่ลูกกังเซงอ่ะดูนะออกซฟอร์ดไอ้นู่นมาอีสุยตัวอีพิโซดวันนั้นแต่พอมิจูรามาเฮียนรอนเกลเล่ตุ้มในในยันติไลค่ะยันติเงเจนเลนนานเอโมไอซับไอสุยสุยกันไอริสอเมริกันภาษาลีในตาอันนี้ตอนช่วงมิจูรอนเกลจะทิลไทยแล้วแต่พอนี่ไม่ไทยอ่ะนั่งมาในตุ้มดามุมาตะกะค่ะเรียดชาวโอมาขันตุ่มดานะข้าจวน seasonal politician นี่ข้าขันตุ่มอะ politician นี่เรื่องก็จะกัดไปเราชิวเพราะขันตุ่มเราบอกอะมาเสียมี period คุ้มง่าคุ้มสมเตะค่ะเองไงจู่รำรู้เรลเซียมเร็มนตุระขันติดเหตุเลี่ยมเด็กกันในจวนคุ้มง่าคุ้มสมให้จู่กันเตียงอาบากให้จู่กันฟาดปนเราเลี้ยนงะเหตุใจโรเต็นเราหนีไปจวนนู่นอีช่วงอะคงทำง่ายด้วยนะเลขาอันจิรัสกุลันกาลาตินเอชันนิรวันเก็บพบเพื่อชีวิตดีเลขาดวงอะก็แต่ข้าขันเกมานี่ช่วงกว่ากันเราร่วมกันเวดันส่วนเนี่ยกันป้าเฮียมีกันคอมพานีอันไหนบ้างกันเรียลเอสเตทอันเดียอินเดเราอันไอร์แลนด์อ่ะเตอิงแลนด์อ่ะพวกค่อยค่อยอ่ะมั้ยยูเอสอ่ะเตพวกอินเดเราเตกันเราเนี่ยขัดขันเกมานี่ช่วงกว่าที่พี่มาค่ะอินเตอร์เนชั่นแนลแฟมิลี่อังเดียวกันนี่ฟังกันขมิคุ้มสมเวลาขัดจู่อินเดียออกมาอ่ะบ้างขัดจู่ยูเคียมั้ยยูเอสละมาคันฟาเตจิร์นาอังอ่ะเตพวกเด็กนั้นออกซฟอร์ดอินเวสต์เรียนกันเราไม่เทสกูนั้นดูดเราไม่เทขัดยังอ่ะขันนินหันอมกวาลขัดจู่กันตุ่มดันชิมชิมันเนี่ยเฮ้คลาสิกะยูเคตัวบทที่นะคริสต์มาสมิจอร์มากันร้อนมังทีนังอ่ะเดี๋ยวขันว่าเดี๋ยวขันไอริชอเมริกันนี่บางขันเฮ้กันฟาดกันไอร์แลนด์คัลเจอร์ที่เชียร์เซกันตัวเฮ้กันก็ฟาดกูขัดขัดเล็กันนี่ไอร์แลนด์นะกันสินพูดเดี๋ยวขันกันสินกวาดเวเดอร์เรื่องอ่ะยูเอสอาชงติดตามโซกันน้องบางยูเอสอากันคัลเดอร์เรื่องง่ายชินบอกว่ามิจอร์มจู่กันคริสต์มาสเฮ้กันโหนะอันนี้เท่าบอกกันเดี๋ยวขันมาเซหันอมเล่นนะคะตุ้มเอ็มเอ็มเรามาเสตุนัจังกุมง่ากุมสวมมาขัดจุ politics สักการลู่ขัดวันการรอนสนเพย์ตบค้างไงยังขัดจุกันตุ้มดันอันนี้อันนี้ตักเสือลบไหมชวนส่วนข้าให้วิดีโอรอนไวรัลนั่นสมัยจูโปUN Human Rights Session Geneva อินเลต้ากามานิพูดจุนจางอีสวยค่ะอันนี้ยะเองอีมานิพูดจุงจังเองฟังสวยงี้นี่ดีเลยเองเจเนวาท่านิกาชันติไลค่ะเรียดจากผมเห็นมาอย่างนั้นสร้างเพลงเนี่ยข้าโสนะข้าอภัยหมกเดียตูติรินเงี้ยกันกันไอโอเอ็มเตียงซีเตมอค่ะเตียงพวกข้าลงมาเอเกฮีสังนิสมประสริจังคันให้มียูเอ็นแพลตฟอร์มบีกับจอมแบงก์ก็จังหวะบุลชนินUNESCO อ่ะค่ะ Sustainable Development Goals จุงจางอ่ะ EPY อ่ะที่กล่าวเตลตัว Sustainable Development Goals B ก็เฮกันบ่อยปุยชลายที่พอกระทั่งขันกันกลับปุยต่อที่นะมาเสีย Human Rights ล้ำเละเหตุอย่าง Indigenous Rights อังฮียน UN กระทั่งแล้ววันนี้ส่วนมาเสียที่ฮันบาร์มาบ่อยน่ารอนเทนขันเหตุอ่ะ UNHCR เดลี่อ่ะที่ตัวเป็นการทำปุ่ยชะอัตเทศิลาตากขันนิวยอร์กขัน Indigenous Forum ขันกับมานิกลกลขันกันกลไม่ตาตอนคันยากันกันละกันเห็นแอปพลายโดนคันสเตทเมนต์สับมิตรง่ายแอปพลิเคชันค่ะหาอังเริงอ่ะเอฟฟันดิ้งเนี่ยผู้ดูไปตอนค่ะแอปพลิเคชันค่ะมันพอจุกจุกินกันกับพี่อะมาเสียที่คันกันหันมินหันพลังเฉาตาคันเนี่ย
อีเวนักการแข่งขันติดตัวดัง indigenous tribal กันนี่นางอ่ะ platform กันเนี่ยที่เขาทำเอ๊ะมาส่วนเราชุนนะคะเราชุนกัน organization นะคะUK in base charity กันเนี่ย registration fee ตักกันนี่บวกกับบางคัน NGO วางตั้งคัน ecosoc กันเนี่ย economic big และ development big กับ NGO เฮบีอีเวนเพียงเดียนปุ๋ยประคัดตัวอย่างคัน ecosoc status แต่เขาการทันแอพพลายมาเสีย ecosoc status เฮกุมงาตั้งกุมโซมาอันพุทลางปุ๋ยมาเสกกุมอินาคามินเป็นหาลนี่จู่ข้าตาข้าจะมีอมเสียจู่ UN Human Rights ลำปังเอโม Indigenous ลำปังเอโม UN เสนอมสงสงอาคารเอกสุสเตตัสเนี่ยที่ข้ากันเตลเทเบกกันเตลข้ามินพัลเบกามินโซมเบกที่นางนี่จู่จวนเกี่ยหันพาร์เมนต์ในนิวยอร์กเล่จีนีวากราวด์พาสกันที่ข้า UN ลู่ชัวเทนะข้ากันในตาเนี่ยจวนตัวน่ะเพื่อจวนให้มีโซมตั้งโซมปังอาเราจุนคันกันตีร์ไทยสุดท้ายจวนตัวน่ะมันในพูดจุงจ้างบีกาคันให้อบิกตะกินเดวิดอาลวนหันอาลูคันเกย์นี่เด็กขั้วจูอบวยจันตีร์จังคันกันบวยพุยเราหาไทยเรากันกูเลน่าแต่ในบิกตะกินกูคิดจูเกย์มันนี่ที่สนสมเพียนเนี่ยมาเซคโควิดเลยนะขั้วเดียร์อันนั้นไวรัลหุ่นเราคันขั้วนี้จุค่ะนี่ติดนิวส์กันง่ายท่ากันเชียร์อะไรเงี้ยแข่งกันเดียมาเซได้วิตาลูหันอันหันหลักขจวนกันนัดนี่อันนานิจานกับมุทัยเราเองเงี้ยหมดตักให้จูกติง่ายนี่เขาเวลาให้จูjustice ออกมาง่ายนี่ติข้ากันเรื่องข้านอมตาจวนให้มี human rights council มีการเซสชันลงตัวราคาจู ecosoc status ในตัวกันนี่บางคันให้มีเซสชันอมโดนเรื่องอะไรยัน submission UN in a concern bigชิลนตัวรังที่ค่ะ special repertoire ที่ตาข้างเขาคาน calling อังคารนในชินตานี่กันอีเมลอารมณ์รุดไม่ชินตาแต่อังคารนี่แต่คันเอ say เดี๋ยวค่ะกันเสียค่ะจนกระสับมีแต่ที่คัน corresponding แต่ค่ะกันหันดงอ่ะแต่คันเอ note is big ค่ะเห็น ecosoc status ในหินเราตั้มบักเราเนี่ยค่ะเฮียเอ๋กันนี่ปัจจุบันถ้าหิมกันนี่วางคันเองเอ๋ benefit เลยที่อังพวกค่ะหันเชียร์กันจินป่านนี่เวสกันจินไล่ค่ะเนี่ยแต่อังคารนี่แต่คันนี่Human Rights Geneva General Assembly statement back there written document UN Khmer Security Council concern we ka khan ti the ni ti kha kan chat khan chanhem ngai nanen kan than kalaweng ka tya chuan heta ku ki ke no tete po kanin rona athentir tangin chuan US akaron thel himpon tuna separate administration andi laia delhi an lo om lai khan ya 3 days marathon meeting an nei ati khan kanin hozel an update chuan ke po ka kal dona heti khan an mani te po ka kanin shil kanin bereng ani chu chuan ti khan kan zukalta khami topic kha topic par pasare velom ta human rights council in an shat tur topic pakhat awma chuan anak tuk ni sari ni ria ta khan half day session kha human rights le indigenous women issues bika omta ni chuta chuan statement kha pati submita transport nei veve kha ka kein le sei ta mo chuan khatya tur khan chini ba kha kan han thleng ta ani tak chu ngai thlak anu hle maya chuti rojan thlir tu te hei mangili hi english strong thangan nia tin mizo tonga kan sia tu tlanglon taka soi te po chang chuan har sat chang omatin mizo tonga soi fia le theilo english word te po lo om ve tin enge pol ming sang sang te po kan mino rin lo khriat thiam kan duwa kan ngen sak lo ka ti chuan i hey un a hian thui soi ve ta nu ling ka khria wen zan nei lan ve to le he mi to Bangkok lama hai jo kankal nual to ma se New York bi ka khan indigenous forum khan statement pati kan pe ya so tuna khan pati petur kan ne pakhat kan pe mana hetya kan vakal hian statement le memorandum ten ja then chan kan the lu kha kan the lu zong kha asoina chance kha kan nei chuang lo ani chu a chan chu event om dan hit le min kan soinga hemi session om dan hi UN to United Nation tinita ramhrang hrang te kalkhom na ni ta ni mase khami ramhrang hrang kalkhom ten session an nei lai khan NGO le khami tribal anga a group ang te po khan chance kan nei ve ta ni chu chu ta chan ro chun kha NGO ani wang khan amai ro chu kan chance min pek dan point ang lo re ta mem UN as khami panel lan tita panel la thu hau khan ministry minit nga tanga ministry chuan special repertoire tia khami te kinan khami topic bi ka
อาจจะมีเอ็กซ์พาร์ตอย่างทุเรียนสวยที่อังกฤษว่าที่มันเลวเท่เราเนี่ยผมมีโจ้ตรงหันสวยตั้งพิกัดดูเนี่ยนะฮาร์สเดลแล้วก็ของเองมีเราเชื่อที่มั่วละข้างเขาคันรีพอร์ตเป็นหันเปียอาจารย์สันหันสวยจนรำพรางข้างจ่าสมนิเวศละค่ะทุสวยนะจารย์สันไปเดตามินทุ่มเต็มนิดงาเตจวนเด็กนั้นกันกันนับพูนจิรินยูเอ็นนิวยอร์กกันสวยขจวนมินิทุ่มกันเนี่ยว่าเสตุนอาจารย์มินิขัดเลี้ยจนเบรกันเลยนี่ชั่วอาจจะจะ NGO สวยดูขั้นต่ำเสียเอ๋ขัดตาขานินกันเสียสงสงอ่ะค่ะอาวัยกันสวยมันแล้วว่าปุยหมอกันเตี้ยขัดกันไก่ไก่ตัวฟักกินมินิขัดเลี้ยจนเบรอ่ะกันว่าสวยตานี่ชั่วเอ๋ขัดตาขานินอาเซชันค่ะอมพลางปุยตาขมิดตาขันเอ๋ดิสคัชชันอันที่บอกขันทุสเตทเมนต์กันที่ขันทุกันว่าสวยกันที่ขันกันวันเนี่ยกันทุสวยค่ะมิดังorganization ดังเองมินรอนสปอนเซอร์ปุ่ยเด็กคันคิดตาอะไรเวลใครอัปตาเก่าสวัสดิ์กันให้โจรสเป็นการเงินตัวมาเสอายูเอ็นทูอันวัสดุนายมีเอฟเดนซ์มัวอันวัสดุอันสุดนวลตัวกับเบสเซียมาเสจันเซ็งยังตักเงี้ยอันวันจันชินกับจันนี่ปนันเชตเฮมังยัสก็เลยส่งขั้วสุดนะจันส์กันวันในจวงเราดีนั่นจงเอฟเดนซ์มั้ยทรานเดย์มั้ยอาฟิอาฟิลไฟวิวเอที่ชื่อว่าอิทุสอยากันรังไวรัลตาคันไม่ตีแล้วนู่คุยนค่ะคุยนตีทูตีค่ะอันตีไวรัลลุยริงเองฟังอันตีไวรัลเงี้ยนี่ตีไรค่ะแต่เข้าใจว่าใครสอยเทียงอะไรค่ะอีกเนี่ยค่ะขโมกไอพวกคันกับทุสอยค่ะขัดยันไวรัลว่าคันมีนนทนรวยรวยคันกันทุสวยค่ะมีโจรมละมันเราเชฟยาวนี่หมดที่ค่ะก็ให้เวจ้าไก่มาหางกับโพสเราชิมชิมาอินเทอร์วิวค่ะกันหันกันละจนอาจารย์จูนิสเรียหันจนหุ่นละมาทุกส่วนนิเรียตาคันจูอินฮิวแมนไรท์สเล่ไปเชจุงจางอ่ะคันตัวนักกันอุณาวเตเงี้ยคงอันโจทย์เตะอันป้องส่วนจุงจางค่ะสวยเลยก็ตุ้มตาหนิจูฉันจูตัวปิกปัญญาค่ะนินปากคาตาเล่นโลวังหันกับเชนตาสุขันทุสวยหุ่นจางอ่ะก็อมเร่งกับบางค่ะโฟนเวลค่ะเก็นแม่เราตาจวนข้ามีกมินรอนทนะค่ะอันลิงกันเอ็นอันลิงโป้จุ่มหูตุลเขาอมจวงสีละวะจวนนินก็สวยค่ะไม่เตะเขาอีนั้นอันลมนั่นตุลค่ะก็ใช่แล้วฉันจูไม่เตะตั้งหันก็สวยเราเร่งอ่ะจวนก็สวยค่ะกับอังกฤษจุดยังจวนน่ะสวยดีเดียวเลยเอ็งว่าเงียบยังอินเทติซาทาร์เนียตีเตะให้สวยเหล่าตีเตะค่ะโซนอังเดียวคันยามาเซ่กับทุสวยแค่เงี้ยนี่เจ้าสวยจวงบกสีละปะเฮ้ยสุพอลิติกสากันเราลุตัววางอินพาร์ตี้น่ะมินเบย์น่ะนี่เหตุการณ์แห่งฮาร์เมียหันเอ็นวักโป้ค่ะกับทุ่มจวงเรามาเซ่ที่ขั้นนั้นไวรัลตัววักอ่ะที่ขั้นattend ไปจนรอนสวยฟ้าเตะให้หิ้งติ้งเงี้ยอันเตะรื้อรุนน่ะเฟ่เฟ่เงี้ยกันสวยชิดจวงสีเหล่าขันค่าคันไวรัลตักประกาศคันไม่ติดใจนะมินเราไงนะคะอันนี้จวนการทันหัวตาการทันเอ็นนัตเตอเอ่อกลุ่มช่างช่างอาเตปอการทุ่งสวยอะค่ะอัสเตทเมนต์นัวอาเทนนันหันดาทัวปอกันมิโซตรงอังกฤษกันเชียดเทียมดานที่อลาวินเซนเราไงกับอังกฤษมันที่ดิกเราโซกไงติดเตปอเขาเก่งไงทัวรุมรุมอันนี้อาจารย์สุดเด็กนั่งการสเตทเมนต์กันเสียกันสวยทัวเต็มโลให้มีอัสเตทลีดเดอร์ชิพมั่วอารมณ์ฟอยตูเต็นให้Delhi เวลาจิงกี้ Chinese มินที่เห็น Chinese กันนี่ที่นั่นเองมินพูดสิทธ์นั่น slang อันนี้ตานี่พูดสิทธ์ตักจิงกี้มินที่นั่นนี่ตานี่จ้ะมาเสกสวยอะค่ะ and state leadership and ram ช่วยตัวเลยอาตมโซกินเฮคุกี้กันอุณาวเต้ drugs จิงตัวอ่างเต้illegal มั่วรัฐบาลอ่างเต้อับปัวที่ level กติค่ะ attention elementary จวนไม่ได้เข้าจู้drugs จริงตัวเลยรัฐบาลนั้นนี่อดีตเขาอันที่ได้ตานี่จู่อัน translate ดานะคะเขาก็สวยอังนี่เราเลยอันกันอังกฤษเทียมดันแต่พูดอังเราเงี้ยพวกก็ใช่แล้วฟะขังเตียงขันนันเตียจวนอัตมส่งกินอ่ะอันเห็นนั่นเนี่ยก็เชื่อแต่จู่บีกินอันฮันส์เมม่าจวนเขาอันตัวนักเขาก็สวยเรานี่นั่นเชียจวนอัจฉันเบราคันรำอินจูน่านี่ตีกับสวยอาคารหินไม่เตะปนันเล่าปมมาฟังคันและเซ็นทรัลอินเดียอินเทตบมาลานี่กติอาคารมาละโตกเราอันตินลายเขามาขตาคันมีน่าอันเล่าไงเบลดานและก็สวยดานอันลุงโอยเราน่าอันดูครบเรานะคะก็เชียร์เทียมไปเลยตกจู่วางจวนนินอัตมโจกเรียนรู้นะคะ
เอชอมก็เตเออามีมัลติปอนเอ็นเรลูกับเราตีนัดน่ะมินไงดำมินไงดำเราเดียเฮมินรอนเมสเซจอีเมลทวิตตักมินรอนทอนกัชานะตำเจ้าเอมิโซรัมมิปุยเทนาปุคาคัจูกัสวยตุมกัสวยไทยเรานั่นแหละอันเราละดิกเราโซกัสวยไทยนั่นไลออกมาคัจวันอันเรลูกับตินานิจวันไงดำคักดิวตัวรักง่ายเออามายโรจูกัสวยชันนั่นแหละเอ็งวางกัดกัดยังกัสวยเงกันนี่ค่ะชาโนอมันเนจูจุดตาจวนยูเอ็นอมดานาเฮียนยูเอ็นอินะเองเองวางยูเอ็นอมเงี้ยกันเนี่ยเองยูเอ็นอะฟังก์ชันเช่นกันติดจวนยูเอ็นค่ะเวอินส่วนนั่นแหละเวอินเฮกนั่นลำไอมาจวนเริ่มนับปลายนาทบตู้อันนี้ตาเนี่ยยูเอ็นกันเข็นตัวจวนโซลูชันนั่นเริ่มนักกันดูตัวที่นั่นเนี่ยจูกันบวยนะคะอาจารย์มินเชียร์พุยเซดิกนะกันดูนี่จวนดิกนะกันหูจะตรวจกองอาคารจันมินลากปุยโรเซเดียยูเอ็นขับแข่งกันนี่ตาเนี่ยจุดตาจวนไม่เตะจังอาการเล็กคุกี้อุณาติรนคาร์ติปอคันอมนัวละจวนโคเวลินมันนิปูร์อันเชียดนัชนะคะขากันอุณาปาอันแอลวนตันเตะกันไม่เชียดปุยเตะกองอันโสปุยเตะแกงแรปเตะวางคันโคเวลินโคเวลเชียตะมันนิปูร์ค่ะอัจเฉซองอินโคเวลนะเชตานีอัจเฉซองอินอินเดียโคเวลนะเชียอินเดียปอลอันนานีอินเดียกันที่คันอินเดียกันสบายกันนานีชุดตาจวนขากันโคเวลนั้นมินเชียฉันค่ะโคเวลนั้นอัจเฉตัววางอีเวนอปอลใจนี่แรงนี่จู่ชุดตาจวนอามายโรจู่อัตมโซกับคันนินไม่เตะละมัจังอรนกันคันกูกีลำดิกเหล่านักฮันรอนสวยเจ้าตาจวนกูคิดแล้วมาจังรอนกันคันไม่เตะเต้นกันจวนดิกเราตะการตีขาอันรอนสวยเจ้าตาขาวายเลนส์มาบวยนะคันสวยตาอินทานจงจางแต่คันสวยเจ้าแต่มาเสตู้มาคันเองเงี้ยชันนะคันสวยเราตาเนี่ยจู่โซลูชันเริ่มหน้านี้มอดิกหน้านี้มอกูคิดเต้นอันมาหมอเซปเรตแอดมินิสเทรชันอันเดียวนะคะอัชนาคันเองบางเงี้ยบวยนะแต่กินนั้นอีฟ้าเจนรอนกัลตาปนีอันรอนินติบวยรอนจับตาป้าคันอัจับนสองใครฉันนินประคัดใครแบงหรืองดระวังเองบางเงี้ยบวยเองบางเงี้ยติจ่าอัชันขจโจเซลังไงขัดตาขัดตุเงี้ยติดดิกเราว่าเองบางอัจับเงี้ยเนี้ยข้าข้ากันเชียดเจียนจวนอัติดดิกเราตู้ข้ากันเคลมมั่วจวนอัติจ่าข้าเคลมไอจวนกันเคลมเชนข้าวางคันยูเอ็นนี่นะอัตโทดัวจูข้ามันนี่ปูร์จงจ้างบวยนาคันรนลุดโดนตาเซเองเงอันบวยนะบุญค่ะเสียต่างไงนี่ตานี่จู่จุดตาจวนยูเอ็นเลเวลจู่ก็สวยตรงคันโคเวลรำพังทางกันนานี่ตานี่อินเดียอินเดียอันที่อินเดียนกันทีโมอินเดียมวยพาวเซตีดูนะมันนี่ปูร์จงจ้างอ่ะอินเดียเดมาเฮ่เฮ่ฮีรัมมี่คริสเตียนมายนอริตี้มิดเลมจอกเตติจิมิดเลคริสเตียนอันนี้ฟังให้เตียงกับทีนี้ติดตัวตั้มโซกับคาบังลาเทศจีน่าปากีสถานนั่นนี่ตาเนี่ยจ้ะมาเสียจุดตาจวนอินเดียอินะอักลปุยาคันเฮบวยน่าเฮียนอินเดียเซ็นทรัลอินเดียค่ะอินโรลเอโมอินโรลเลวเอโมอาคันโคเวลินะอินเดียตีพิงเชียตอตุมนาลายาคันเอสอันอินเดียนคันอินเดียค่ะฟัดเดมฟักกีลาa solution ka even min pek thai ni si lo ta ni tunak chu kan kaldon in separate administration an dila an dil na khan ku ki lam tang khan india khan tuna at utmo an himana ani lo pon territorial council pe se ti kan du chuan india kha pe te thu tu ania a pe te tu kha kan hmel ma siam khange tha a pe thei tu khan a chan dik tak khamin shat pui se kan lama tang ro se ti kha kan du ti kha poi mota ni chu international platform a khan chu eng vai nge me te hian ku ki te he tiang an ti hela history hitle min kan soi deuh hlekang a kai ai sia tam takan oma ka expert me alawa mei te ho hianin ama sabera chuan an ni chu tribal lo ni phasan ni mei te kha khan khan manipuri kingdom an lo nei thin ma se india ne nan hanin zom khan atam zo kha hindu an lu pui ta ne chuan athena du lo te pon kal chewa sanama hi an laia biak na kal pui te khan om ta chuan ke ma ni ku ki bi ka hi chu ma lai changa lo om to khatam takan om ma se chu ti rualin na ga hauina england ho english sipai ho an ron ton china khan headhunter mi huai tak kan ni china wa khan lu sai hil sa tang khan athen tam tak an kal pui te po hen om beta ni chu tu ta chuan old cookie kan ti le new cookie kan ti ho kha an om ta tu ta chuan in
ังขัดใน 19th century เวลาอังกฤษนั้นรอดออกมาขัดอัตมตะกษัตริย์ลูชัยฮิลส์กันนี่ลายขัดอัดกัลเวตานี่จู่ตอนหุ่นรอนกัลเซล่าอินเดียอินดีพเอนเดนซ์เล่าเนี่ยมินฮันกัลสันตากขัดสังขัดจักรวรรดิสมงาขัดนินเฮมีประธานอินาประธานเซดูลทริปให้มีช่วงสเตตินที่เนี่ยนะคะดูที่เงี้ยอินเอเรียช่วงทริบัลที่ฮิรันทุนรถที่ลิสอะไรคอมไลค์คันคุณสังเกตจากว่าสมงาค่ะไม่เด็ดแต่คันอันนี้คุ้มเวลานี่อาจารย์จูไม่เด็ดเขาคันทริบัลกูกี้และน่าก็เขาคันไอคันนั้นคนที่เรียก how to เต็มที่ทิ้งตานี่จูขณะคันฮินดูตั้มโซกันอมวังคันและฮินดูอันนั้น upper class หรือ lower class นั่นตานี่ lower class เขาจะเสดุ classและ OBC กันที่อังกฤษเด็กคันนี้ตาข้ามีห้องชัดนักดูบ็อกซี่คันและตั้งรามันอมไปแล้วอินฟลพายค่ะอันโบตัมโซกบางคันเซดูคาสาคันอันดูทุนนันอมตานี่จู่ๆอันหัวยันเซดูทริปนี่ค่ะมินพัลสักเรามินดีน่าไอเดนติชันนี่มันเสียสังขารจะกว่าสมงาปังอาคัน modification list คันรอนดีแหละก็ตาคันอันดูทุ่งไงอินเซดูคาสคันนี่ตานี่จู่อันสังขารจะกว่าสมสรีปังอาเวลาtribal ten le tribal area bi ka non tribal le mei te le non tribal ten ram nei theilawa in le lo ti theilaw ti kha dan pa ngai ta kan omawang khan hunaron kal zel ta e cookie ten tlang ram mei te so kan thiam so infal so chotol anganita abial light e so tlem em so maset lang ram naga le cookie ten an in tro ma so e za sum kwa ni ma se atam zok se chutlang khir khan wo om thei chuang lo ni ta ni cookie kan unaw tam zok te po he ta chur chan pulama lam kala maพายจนหลบเท้ามาเสร็จล่างรำเอเรียตำโซกค่ะกูคิดเลยนะกระตานี่ตานี่จู่จู่หัวนรนกัลเซล่ะไม่ได้เข้าจวนนี่ development นรนกัลเร่แรงอ่ะพอล่างรำนี่ละวินเฮต้า centralistic กันติไม่ได้อะไปกระตบตานี่ school ชา hospital ชาโมเอ็งกิมันเนี่ยจวน tribal schedule caste เลย schedule tribe ขันกว่าตาครุ่นในชินมาเซ่ไม่ได้ population อ่ะตามเอเมมาจ้าสมงาภาษารีรำปุ่มปุยานี่ตานี่เอเมเล่พอconstituency สมรู้ก็มาสมลีโซอินฟัลเวเลียอมตุ๊บไม่นี่อาบากสมนี่โซทริบนากาเลกูคิดจะจันอันนี้ตาจู่อัพโปรชันไออันเราเสียจู่โมจวนขัดขันดีเวลลอปเมนต์ส่งพออินฟัลเวเลียตัวเวกตั้งคุณแค่เท่งเราเรียนอันนี้จู่สกูลท่าส่งอินฟัลลาอมเวกะขัดยังเราเนี่ยขันหุ่นรอนกันเจอละจู่ไม่พอจู่ดูตกเราเป็นขันตั้มตัวไม่ทริบเลเรียพอหินในเบลังตีดูหน้าวางอินมาเสดูคาสคันเสดูทริปอันนี้เราจวนล่างระมันรูทินอินเดียเราในเทสีแล้ววะเสดูคาสนี่ค่ะดูตกแล้วเสดูทริปนี่พอจนดูเวลตานี่จุดจุดเดือนวันนี้สมนี่ภาษาเรียกันอันไฮโคดมังดิกลวินอันไฮโคดจัชินเสดูคาสจังเสดูทริปไม่เตะหัวอันไว้นั่นนี่จวนเราเทนกันจู่เออดังอันอมเบทเอาตาเออข้างหัวค่ะเซ็นเตอร์รีคอมเมนเดชันอันเทลูตาจุดจุดเอพริลคลานหันเชียร์ชัวร์ notification นั้นพูดคัน all student union นากาเลกุกิตันอันดูแล้วนะไว้หัวทิ้นโปรเทสันในตานี่จุดมีดูแล้วจวนเออไม่เตะหัวนั้นรอนทีเวียคงอันบล็อกอ่ะเด็กคันเออมาลายาอินโดลายาอันวอร์เซเมนเตอรี่คันหาจันตานี่ขณะคันตั้งรำทรงทรงอันโปรเทนะอันหาละไม่ได้เอเรียช่วงอ่ะอันติดเชื้อเทคทรงทรงอันติดเชื้อตานี่รำเล่รำอันอินโดเร่แรงจวนตัวนักการบวยนั่นจู่ๆรำนำสาขาอากาศด้านนี้ตานี่รำอินจูน่าฟังอินไม่ได้เล่กูเกียนอินติบวยอ่ะจู่มีเกณฑ์เทล่าจวนคริสเตียนแต่กันไงป่วยหมอให้ชินสเตตบวยคันก็สิไปยินฮัลคาเลทานตังอันฮัลคันอันฮัลภาษาก็เบลจุกันเบียกอินเตสคูลเตจุกันไลบรารีเตปอนฮัลนี่จุวังเคนี่ปอเงี้ยรีฟิวจีจุงจางรอนินรอกันนี่ผ่านนะปอนิตานี่ไลบรารีกันไงไปหมดตกกันเด็กขบุสังชวนฮัลคันชวนโฮสปิตาลเต็นละตาโฮสปิตาลดำเหล่าเหล่ากันคันเหล่ากันอีกทีอันนี้จู่รำเล่รำมันบวยจนเห็ดน้ำเต็นอันเงยขุดจงจงให้กันติดเช็ดกันเงยตีขานิตานี่จู่อามายรู้จู่กติชินะมิโซรำเห็กันปีเล่กันพูดเต็นอันเล่าเจนอันเล่าในรำเห็คริสเตียนกันมีวางเปียกันนี่เรากันน้ำกันปีเล่กันพูดเต็นอันเล่าหลัวรำค่ะกันรำมันนี่คริสเตียนจู่อันหัวกันในกันวานปัจจุบันรำกันนะกันเงยคริสเตียนกันนี่ค่ะกันวานในละตุกอามายเราตุคริสเตียนกันนี่นะวางกันรำที่เป็กกันนี่เราเอ็ดเดียร์แม่เอกันตักซาเลทิเซนอังฮยันกันรำเลกันทำให้จู่เอ็นซอมพลัดเอคริสเตียนนะให้จู่เด็กน่านักตุกะ
มุสลิมก็ยินดูจวนกันเลยตั้งอ่ะจู่ก็ยินเลี้ยบังอ่ะกระรำขัดชูสักเทกันนี่แล้วดูเดี๋ยวแม่ขมีขานี้บังขัดตัวนักก็ว่าหัวโลกก็จู่นักกินเจล่ะทริเบิลเต็นส่งหน้าท่ากันนักกันรำกันปีเล็กกันพูดเต็นอันเลวอบจีนะเฮมีเหียนอันละรอนชูเซลดอนดีเวลลอปเมนต์บังเต็นน้ำเลี้ยงจอกจู่ไม่เตะเต็นทริเบิลรำอันรอนดูนะข้ากันนั่นในเซลล์นั้นทุบกันในเซลล์นั้นตัวฉันกันรำจินหูเละเฮ้บวยน่ะเร่งให้รำอินซูนานี่อ่ะคุเวลาเฮียนคนช่างช่างทริเบิลกันติดกุมที่นั่นมังเซลล์นี่อันมังนั้นฉันตั้มเปิดพวกคอร์ปอเรทเลียนกันติดคอมพานีเลียนินโอเอลที่อันดีละเฮ้ตัวนั้นที่พวกกุกิตังรำมาพูนตั้มตักอันคอยเล่าโซ่ช่วงนั้นทุเรศรีสอร์สอมันนี่ติดเบสเซลเลออีดน่าวางรุนช่วงกันที่ตานี่จู่ทุตาฉันรำกันรำอีที่อันบวยน่ะละทวกดอนมาเสกันสาขัววางอ่ะบวยน่ะทวกตัวอันนี้เล่มเราจุดตาตักจวนกัดทิวสวยค่ะตัวนายันไม่เตะเขาตัวจวนขาบวยน่ะขัดชันช่างช่างอันปูนี่อัติระรำดูน่ะวางนี่มาเสอันดีดิกเราตัดวางขันอัติระจวนฮินดูและคริสเตียนในกาลีลันเตียฮินดูนี่ขันเมนแลนด์อินเดียฮินดูนทำเสกันละมันจังดาโลโมตินฮินดูและคริสเตียนในกาลีลันมาเสอันนี้นัตตาจวนอันชีฟมินิสเตอร์เบิร์ตโปฮินดูนี่แล้วสนามาฮีขมีทาร์ทโตตุรตานะมาละตัวนี่ตานี่จู่เอเดียแม่จวนขมีขันที่เจอละฮินดูตั้มตักปนอันที่ติดขะรับท่ากันที่อันป้อมเลสีละวะจุดตาอีเฮบวยนะฮิดรักส์กูกี้เฮาเองโอเปียมันจีนบางดรักการ์ติลันกัลปุยบางอันติเลียมาเซตุน่าอันดรักส์บิสเนสอาซอนคุ้มขัดตา 5,000 ครอเวลอลูทัวกันนี่จุดสเตตินะแบกอัพโหลดจวนอัตเฮลล์จวนกูกี้อิมิกรันนั้นติเลตานี่ตุน่าพอจุดไซดิสคัสนะจวนไซตักกันสวยเทตานี่จู่มิซารามาสิงลีจ้าสิงสิริราการนั้นอมอันนี้เรามาจวนสางาสางลูกเวบากันแข่งเราค่ะค่ะอันร่ำบวยนิสซาอันหมกผุดตูตูค่ะอันนี้ค่ะเริ่มเราอันนี้ละอันนี้เราบอกเลยอันนี้เฮ้ยมิจารามาทางกัตชินาผู้จารามทางเฮ้ยอ่ะ politics มกครับสันละมาเองมาคอมเมนต์ตูกันในเรามาเส้นน้ำป่านี่เฮ็ดเลยนั่นนี่มีเรามิจารามากันบวยนั่นเตะเงี้ยเฮ็ดแต่กันคอมเพลนตั้มแต่กันเฮ็ดรัฐสันเตะหมกอันนี้ไงเรากันบวยนั่นจู่กันบวยนั่นนี่ไหมสุรคานาดิกเราจวนกันสุรคานาดิกเรานี่ไหมมิจารามคันชีฟมินิสเตอร์จวนราชันเตะอัปูไงแล้วอีกทีนะแม่มาเสออันนี้จวนอันปูตัดสินิจูขมิ้นนาร์เรทีฟที่ช่างช่างอัชันที่ช่างช่างอันสวยค่ะสั้นชันประคัดอันสวยเตซิงเล็กก็สวยค่ะอันเล่าปมเววังค่ะอันละมากระจังโมอันตีค่ะอันละมากระจันวังนี่แล้ววะขาบวยน่ะอิรชัวนะคะรำอินชูวังเนี่ยจู่จู่อันมาอันนี้ปนปมเซกูคิดว่ากันปมได้ตัวอับวัดดีให้มีวางนิติค่ะส่วน international ปมเซ national ปนปมเซข้าบวยในอินเตอร์เน็ตจะขันข้ามีมิลขัน solution ข้าอมเซติกระดูวางนี่ข้าหากฟังก็สวยใน point นี่ตักเสียงเรียงไว้จินชัวกินยันสวยอ่ะมีเอกลายวิดีโอคลิปค่ะอันตรนสังเร่งครบไหมอ่ะตักตะบนง่ายทางมาเราช่วยสวยตู้ไงเจียงตักกินยันสวยอ่ะไอ้กันไงต่างแต่พอเห็นคลาดแต่ทุกแต่พอเห็นออกมาที่ชวนไอ้มันพูดจุงจังอีเวียวิ่งนี่กันเสียมาพูดหลังจากใช้พักตัวกินอินทิเงียบมาลากเสรีตุนที่กำมินสิเลทเองทุนเสียให้ชวนจู่ separate administration อันดีมันที่เขาว่าสวยค่ะอัลเลอร์เรมเจียแล้วว่าอาจารย์จู่อัปเปตูเขาอีเวนนี่แล้วว่าสาขวานบวยอ่างกันสวยยันอีเวนสาขวานบวยบวยนั่นเรื่องนี้ solution ออกมาให้เราฟังแค่นี้จวนกันเวียค่ะอัตเลงตัวนี้ก็จวนดิกน่าอมเซ่ solution ของเขาอมเซ่ที่กันดูสีฟังคันตัวนักขมีกันกันปุยอ่ะปะค่ะ discussion ค่ะตบเราเสกดูนี้จู่จุดตาจวนนินกันทุสวยค่ะจู่เลยละมาจวนนินอัตมตักจวนมันกุกิจันเราไม่ตีรัวคันไล่แต่ก็ถูกสวยฟังคัน human rights officer เด็กนั้น UN เด indigenous เด USA จัง USA ปลายปกคันมินรอนกอมฉันฟาลนี่จู่ขัดตาคันที่เคร่งดันตั้งแต่ค่ะกันสวยเทตานี่จวนเราละลู่รู้อัตจู่ USK US ยันอันบวยจันตีรคัน investigation เราทนได้ตัวจุดตาอธิจุกัน finding จุ religion วางอ่ะบ่อยนะอินเทอร์เน็ตเรากันที่วางอินเตลกันตุ้มละว่าที่ตานี้ส่วนขัดตาข้ามาเซ่ blend วางอ่ะบ่อยนี่กันอินเดียอินโซลูชันอัพเปทให้โดนละว่านี่ส่วนอินเดีย countable ละไงอินเดียอินรอนเพรสละไงอินรอนลุ่งไงกันที่ตาจุดตาส่วนตัวนับว่า next session นะนักกุมมาร์ชอะไรเฟลละว่านี่ส่วนข้าขัดละอมแรงเซ่
ที่นั่นนุนนั่นตั้มตักเละข้างตัวนราพลากตะขาทนินรันเราเซคเวลินเทกินเราเซกันดูนี่จู่จู่ตาจวนเกนี่ปอจู่ละปูเซกันตัวมาอับบิกตะกิน International Court of Justice อ่ะองซานซูจีอันเกาหน้าคันบิรันซิงอ่ะฮิอัมมามิมาลิน trial ที่กันดูตานี่จู่ตาจวนเฮตุนับปอเฮมีคุกี้ละมาจังอ่ะฟอรัมที่ช่างช่างเฮเทตบจันกันฮันริชเอาต้าเฮอันนี้จะมองกันเดียฉันจู่กับบริษัทครับว่าสิ่งที่ว่าตัวนี้ evidence ออกมาอยู่จู่ evidence ค่ะคันกันไล่คันดูอันนี้นะตั้มตกแล้วเนี่ยมาเสียตัวน่าจะเห็นทูวิดีโอสวยที่พอเห็นจันทร์สิปัทยานิเป็กันนี่เดียดตานี่ฮิตเลอร์อะเฮียอังเฮกตี้อะอาจารย์จู่ฮิตเลอร์คันเองว่าเงี้ยจุดเฮาขั้วสวดมังเป็กันดูที่จวนอารมณ์คันเอ็นคอลเจเนอรัลเนี่ยเช่นตานี่ค่ะเยอรมนีนะอินโดปุยประคัดน่าจะงับปัญญาเวลาเขาเวลเห็นตุ่มคันอันไงตัวอันไงตัวที่ลมดานันตีคันแบงก์เล็บซุ่มในตู้ตั้มโซกค่ะจุดมีเวกันเราเนี่ยตานี่ชุดชุดเยอรมันตานคันเยอรมันกัลดูนักงานคันอันกัลปุยโดนลาวาเชียตวางคันและอามาอินโปรโมชั่นนั่นคันฮีโร่อ่ะเมสซี่อ่ะเนี่ยนัตุร์คันเอ็มซุ่มซ่องซ่องเอ็นกอลตั้มโซกตู้จุดเฮาอ่ะหัวน่ะซอยๆค่ะอารอนจันเฉาตาชันดั้มตังอันดาเบลนูจวนGerman how can Holocaust can be rap talk to nam ethnic cleansing kan ti mo khami ti chimit dek du na harun chuak ta ni beren singa hi kumnga tam nga lai MLA to ni ta ni a tam thum na pani pe chu congress changa changa MLA ni ta chu sa ni som pasaria BJP a lu ta tu ni a tam ni na BJP ang ni ta ni amma zong in Manipur chu kan khia nga ram nuam le rahe mizoram angaran mangan ningai lo na anin chuwa corruption anas e bema arama boy renga na dil don pon mla haw khanwai somni ten pe kangai chinani tu ta chan chu e schedule cast angan quota khate khinan e quota za sompanga chanturita semi sing an apply lai khan tribal quota kha panga chou po pe se sang khat chou ten ni kha chuan tribal ta it kha an mma ni chu kha ta mi pui tam jok thin rimin ama an tong tu ra kha an attention kha divert adu ta chu ta chan ku ki na ga chu ngam le thak si lawa ko ki hau kha heng hau hi mi nok kan ne kan ram ta ni nge kan ram kat nge eng tin a han ti khan pu chi sang sang in popin boy pui truck san kal pui militant an om ti khanอันมานี่ชวนลำซังซองซองกันปุยคันเอทนิคเคลนซิ่งกันเตะรามาตองทิพย์เพียร์มาเซออร์ชวกเวกมาเซปุยติดูเราเนาะขอบินอามาเราเบกับตัวราดิกันมอเห็นเขาเทียบเตะเตนันดิฮันันเตียตัวที่กันแข่งตาเนี่ยจู่ตาจวนลีดเดอร์ชิพอะเฟลทักอะเอสเขาตัวนี้นะมาเซค่ะค่ะอินเตอร์นอลโพลิติกส์นี่วางคันเด็กนั้นยูเอ็นอะกับทุสเวมาสัตว์โจกาจวนmilitary junta min online na kha ami malin ka khoi na takin kan dem the chanchu dictator ani wangin ma se biran singa kha mi pui than thlin ani wang khan he pu zawram thanga akora product tia international media ka soi thei mi alo ka soi tur ni lo ang deu khan chhatiam em mi zawram chung kon sa na kha he ta khan evidence thaum lo kha chuan katla au pui thei si lo ni chu ma se tuna chuan evidence te kan han la khom zela International Court of Justice sahyan e containing mtika human rights officer tenen kanla in anglo ati dan tur temen shila kan tingai lo ni wangin tuta chon apa tong tu ni pokatum lem chuang lo achan chu manipuri kanilawa kuki chu kan ule nau ten nya mase kuki ai o lo tiang chite chite ham kha tiang kha thi lom thei ni wan a sensitive mema akong kha ka ko pu theya an mani po nakum ate po kalve thei se an mani nge nan thu te soi se an mani nge in tlang au pui se akong kan lo ko pu thei ni kha chuan kha kha chu ka du tok vya win kareng hello mai malak na ro pui khop maya film khur takin mai la ti alang reng maya kan triat pi alama can take top in maya ilo lareng maya ani le spread administration chungchang he nen thil kar pakhatani yatin greater mizoram te po seri kan nia enge spread administration bi ka hi an mu theiring em nang mai mal ngai ta thil har sa top nya tu tak tu he adc long line autonomous marate takma te pon ke ni tu separate administration dia mizoram ta ta shan ni lavin mizoram chung thi a thau kan budget te po he ta ai zolan lo shek thin angkha shek ni to loin on thleng ve se mo department tam sok te po chunga lut ve se ti du khan kum somen lo dir to
อฟันนี่เพ่งเตะกันแล้วนี่เนาะทุกวันจันทร์เฮ้ยเอดีซีบอกกันไงปาร์ติ้งเห็ดอันเดิมเราที่อะไรละมาหนุ่ยโสดเตะกันเราตอกเวชินเอซ่าฮอลเอดีซียงปนมาเซ่ก็ติดจู่โน้ตอีสชิมชิมาเฮียนทริบาลเล่เฮมิทน้ำช่างช่างกันนี่บางเฮียนเกย์มาดูทุสามาจวนเซนเตอร์เฮียนกันนี่นางเตะเตะเฮียนออโตโนมัสเซ่อฟูรินมินเตเวกเซกันถัดปุยเลกันถัดปุยงากันเชียดปุยเลกันเชียดปุยตัวมายังงาอาจารย์จูเกมานี่เลเกมานี่ค่ะจูไม่ติดปอทริบัลลูนิชินคันอันมานี่ทริบัลปุยติคันเรียกเอ็มเอ็มทอนี่เรียกได้ไหมเคนี่ปอดายเรกฟันดิ้งกันเราดิลจาระคองเกรสินมินรีคอมเมนต์นั้นเซ็นทรัลสุรคาร์เลสีแล้วว่าตัวนับบีเจพีรอนสุรคาร์ะเทียนรอนตัวมาไอโซลจังอินเฮ้เอ็มเอฟมินิสทรีนมินเราเรจักสักเลยอะแต่อันนั้นเว้ยแม่มันนี่จู่แต่ถ้าเอ็งวางเองกันติดจวนเอดีซีบิ๊กเต็กใช้หาแต่พอพูดแล้วถ้าเดี๋ยววันเราเสียมเบียอินทอเทนี่เราจะกำรูดแต่นั้นถกเลยเดียะข้างแต่ข้าเงี้ยอัดน้ำอังปนนานี่จู่โม่ดิเซนทรัลไลเซชันไอโซลเลยให้มีเจ้าดีเวลลอปเมนต์คิดไล่ทิ้งเราเอ듀เคชันบิ๊กอัพไปจนลงคลาดิสติทีรอนก็เลยละอันเนียมันเนียมเสียจู่ข้าแต่ข้าอัดตำโซกแต่จวนนินอันมานี่สิลาวล้อมอันตินเดลายปอมทวังอามายโรจุกติจูน้ำช่างเตะเตะกติอ่างาคัสตอมอินเงยเอ็มลาวเออบิ๊กตักินมันนี่ปูระเพจวนอันนี้เพจวนเซปเรตแอดมินิสเทรชันข้าเพจวนเงยล้อมเซ่เงยล้อมบกเซ่กติอ่ะมาเซอักมูนกองฮิลานี่ตัวน่ะเพจวนยูทีนดิมันตายูทีนดิมันขันตัวน่ะจูการรอนโฮลิมขันseparate administration and demand ka ni thum meeting an nei puya khami zo khan zo united te po piang ani kha chuan tuna hian khami an demand anga dialogue an han kal pui don hian naga in district par kota han demand le ta ni chu cha chu cookie pe khan naga kha pe nge nge ngai utn pe ni mo ani lo pon te khinan manipur huam chung si ma sem manipur government assembly twice sydney lawa territorial council te อันเป็นโดนอันนี้ปนนากายนั้นเป็นอันจังเวงนากายนั้นดูเวขณะขั้นจุดนากาพวกข้าเกรดแต่นากาเล่นกับปีน้องเวทเขานากาสเตทน้อยอันนี้ออกมาดูอันดีมากนะคะอันละสับมิดแล้วนี่เพจวันตัวนั้นจะนั้นเป็นหลิงฮาร์ดโดนเทลที่นั่นนี่จวนมิโซรามาติพวกเกรดแต่มิโซรามกันหันกับปีเวียวน่าอะเมริกอมเองเอ็กซ์สวยค่ะคอมจูคอมมิโซจูมิโซวันดีค่ะขณะขั้นตัวนั้นฮาร์สันน่าวางยานินzo mizo tia han an du vek kherangem mizoram a han ron bedru tila tul eng an du ngem du longem kha kha a ground reality a an survey survey te om lo chuan lo soi hi harani amai ro chu kei maina tu na tana ka du sak from mm chu utn mu thei lo ni pon territorial council tal hi pu se chu mi an mu thei na konga chuan soi thei moti thei ve kan nei chuan push sale he kadu live the long tide district ta nia long tide district ina adc bikina kan be say ang zet yan an tan ka be say ve ve kai a chiang wheel mai alo o me e kan unau te an nia kan ril ru kilama om lo thei lo wa kan phak ang tok tokin kan trang tlang ani zo fa te trang puina chim chang a te po foreign trang te pona ni vek maya lut nem to view maya ni e tung chang point hai tlom bik lo in mai te te man lom na san te pot ani la ti la kan sai su tamin karing lawa alo ma manang ni te point lo tho tho khle mai ti chuan manipur boy na chung chang a hian nang ma ngai dan bik ten zo le chekan duwa e narendra modi india prime minister ang oi reng mai ni mitam tak dem ma lowa India po ani thawa central politics a po dema lowatin Rajya Sabha atele Lok Sabha te po in nil boina chugaro rel lei thelo te pon omaria hemi chungchang a hen enge Narendra Modi a hian Manipur chungchang hi angai dan yang o ti khanang ma nei enge ingai dan ka zo tu cha angoi reng na chana hiang wang e ingai dan ni rin dan kha meang shil ve ta che amak ka te angoi rei ka tia home ministry concern ni wang hian a enroll du lo nge nia heila hi chu sia thiam har ka tia mo amai ro chu tuna hian example a mara le la hi in khoi noi fakila modi hi ron enroll ta se lai mi ka ni angin kalam te khenan
ดิกเวียขันกันง่ายโดนเสียอาหารเวียวังมาเซ่กิจวัตรองอยเรย์กันเตองอยเรย์โตกันเตจวนสเตทลีดเดอร์ชิพค่ะอันแฮนดิลเซาโลอันเฟลนี่จวนเพรสเดนเชียร์รูลาปอบวางโตไม่เสียมาเราทุกส่วนเลยส่วนหนึ่งไดล็อกให้กันเวริงซีนิจูทุกตาจักจวนเซปเปอร์เรตแอดมินิสเทรชันกันดีมานนาปอกันกูกี้อังคันทังรัวเลมนากาคันทังรัวเลมอินเดียนาคัลปุยดานกับฮูดานาให้จวนเงี้ยบวยนาขัดยังอ่ะเงี้ยสตรอมอาร์มส์รอนเซเล็กบักเราคันเด็กที่นั่นให้ตุนาปอไอ้คอนฟลิกต์เอ็มเอ็มจูตุนาปอจีฟมินิสเตอร์เลยอันมานี่สเตทอาร์เซนอลสองส่งค่ะอากบตากุกิเล่อัสมไรฟูลกันติเลต้าอัสมไรฟูลจู่โฮมมินิสเตอร์ติลโฮมมินิเซนทัลอามันนี่เลเซียโฮมมินิสเตอร์อินไม่ได้จันติโดนไตละอัสมไรฟูลเต็นกุกิอันอันอันว่าอันอันยังไม่ได้เฮานั่นทั่วเลยเอ็มเอ็มบ็อกเซียสุดท้ายสุดเสียที่ทำฮาร์กัตยาจุดต่างจวนเฮอินเนชั่นแนลเลเวลส์อะดีเบตอินโพยันเอ็งเงี้ยเอ็งเงี้ยดับเบิลเกมมาเพลย์มีกัฟเฟนออฟอินเดียเฮียนที่เทอมาอัตเทนจวนไซด์สเตนไซด์ลาเซ่ไม่เตะโพอินเดียนเท่านี้คุกกี้โพอินเดียนเท่านี้ไซด์แต่ละเทโลล้มอันมันนี่อันนี้เริ่มเฟล่าอันนี้เริ่มเฟลโตตัวโบอินเริ่มนั่งสวยตัวละอันมันนี่จริงเฟล่าง่ายล้มที่พอแล้วนะมาอินจริงเฟลเทโตตัวเราคบะเงี้ยอินฟัดนั่นแหละนัดน้องตัวล้มจู่ว่าจันสเตทนั่นที่สเตทสเตทดิคันอินเดียนอินเตอร์ฟีนง่ายล้มที่ตัวพอแล้วนะมาเฮล่าเฮจูเฮวันนี้เคร่งพอเห็นเนชั่นแนลเลเวลดีเบตสร้างตักตะกาเห็นอินเดียเต็มเฮจูอัตตมโซกนะปูIn the government, ang mo, masay katahan, so kaya ni po kan platform ka, international level ni wang kan internal tila kan international platform ang baawa ka ka, arin tatlat lao tani to. Oh, adik wakop may taron niya, national media sang-sang at po niya nga din international news sang-sang at po kan mo nga India dem na nasa narin rambo di po dem na obyong maya, so tiro juan kan sa iwedo ka ka juu.ขมีมันในปูบวยนะชุมช่างบีคีกันเวกันติดตัวเช่นขัดเฮียนขมีกูเก็บน้ำช่างๆดีละอาเคียนอินลุงรัวนะดวงเงินอัชตกเหล่านี้สวยงามฟุ้งไปนี่อินลุงรัวตกเหล่านี้ติดเตปอมาทิ้งจันพุ่ยน่าเราดูเตปอควงรัวตกเหล่านี้เดวสวยเตปอมาเองไงกีฬาเฮียนปูดานยังอินลุงรัวทัศน์ละยังไงอันมาลักนัดจากโจกินีเรื่องติดไรครับมันชื่อเทียนเด็กจ้ากระเทียมโมฮัตก็กระตุกกระจุกกลุ่มหนีจวงชินสเตทบอยนากะโลเดลเวตัวCNF เตอินเดียเตตุนาโปบอมเกเนติโปอินเดียเนน่าอันทอไทยนัตุรินปลายนากันเทียงอ่างกันเราถกตัวนี้ทุกท่านจวนฮาร์ซากติเบร์จูตุนาโปเฮนให้อินทิเกรชันกันกลับไปให้ไปหมดลุตุกะโจโรเตปนอีเวนอะไรแต่กันเรากลับไปตัวตุนาโปเจ้ายูไนเต็ดเตะมาตัวเนี้ยอินทิเกรชันกันกลับไปน่าคันชินอังเตปนเราเนตัสเซมิโซอังเตปนเรากลับตัสเซกันอินการักกันอินไงน่าคันอินคลูซีฟกันเตะอันเลงเจ้าโจกันกลับไปที่มีไปหมดลุตุกะมาเสียใจบาลังกันซีอาเฮียนกันอินไงฮาร์ก็นี่ซึ่งตัวนั้นพอชินสเตทหันบ่อยตาข้าบ่อยนะครับวัยขัตมินรอนชัวร์เฟกตานี่ซึ่งการรู้รอลเอเมมามาเซฮุนรอนกัลเซ่ระเทกุมตีนี่ตัวตานี่ชุดอาจารย์เนี่ยคว้าอ่างอันนั้นตัวนั้นเดือดเตะตัวนั้นเหลาเดือดเตะนมตาจุดชินสเตทกันเตียพอฮัลคาฟลามเฮต้าโซเพมินดัตเดี๋ยวขันมาตุปีช่างช่างนมตาจงช่างช่างมังกันนิวังขันจู่อินเริ่มนับลายนาทัวเล่ตรันรัวนาปอกขันแต่คินันฮัลคาปาทิลตีนิวังฟลามินาอัดปมไทยเราเต้ฟลามปาตรันนิวังฮัลเฮต้าโซเพนอัดปมไทยเราเข้าอมตัดตานิจูจุดตาจวนตัวนาปอกยันอินเดียสโลคายนัสเซนเอฟริงตัวเล่เฮมีเอเฮาเตปอหันเบย์ไทยตัวละอันกันนกงขันดูไอ้เหี้ยนกันลงรัวนะคะอมวงนี่จู่จู่ว่าจนอีเวสซัพพอร์ตทันทีปุ๊บอินอูนาวกันไงเสียและมันน้ำบิลอังเงี้ยโมอังอ่ะประคัดจำเปลี่ยนทีร์แล้วว่า
อูน่าว่าไงนะเสียฮะก็สวยแบบจุนตานี่มิโซ่เดียมิโซ่อังก์คอเวลินาเชียต้าอินลูรัวต่างกันกับดูจวนมิโซ่ชงอาคารแต่ขนาดจะไลจงมาราจงเปิดจงกุกิจงทาดูจงขัดยังอังค์ะอันเจดิงแฟกันกันและผมเทียมคันง่ายนี่จู่เรื่องนี้จู่จู่รำอังก์กันว่าเคลมโดนปนชินเล่นอังก์กันกับปุยปนชินหัวยาคันโซเพนจงช่างอันไหนกัลเจอร์ช่างอันไหนโมเฮต้าฟลามละมินกัลเจอร์ช่างอันไหนจงช่างอันไหนค่ะอูน่าแฟกันนี่ที่ค่ะกันผมอะแต่คิดนั้นมิโซอินทิเกรชันกับปุยมิโซจงเราจงดังไงเทียมเราค่ะจู่อัฐเทียมชินอินทิเกรชันกับปุยไล่จงนี่เราแต่จงดังส่งไงเทเราค่ะเทเราเนี่ยจู่จู่จู่อับบุลเตะจังกันเรากับปุยดานี่อัฐโตกเรากันตัวไงดูขบโตกเราหน้าวายันดูน้ำบวยหน้าฮันดูอินไงมาห่วยเตียคันอาห่วยเราดูโจกินเนี่ยจู่มีจะจู่มีทำเคลมโจกอันนี้วางอันนี้เราวางเตียฮันกันบวยนี่ฮันก็เชียร์เดี๋ยวจะทำแบบจู่น่าจะจู่น่าปกติไงมันกูกี้ตีคันเอาอมเจ้าตาเฮเอ็นนิกกันเตียสับกลั่นกันตีค่ะอมเจ้าตาเนี่ยขณะฮันอัมมาตองตู้เบรคาค่ะมีแต่คันเราเนี่ยไก่มานี่นี่เราว่าลุงอ้อยตัดเราอันที่เดียวลุงรอยเวทตัดเราค่ะอาอมตัดนี่จู่จู่จู่เมื่อในปูระเจ้าปนนี่เราชินสเตย์ละปนนี่ตัวไหนฮะจู่จู่กันฮาร์สันนับเลียนแบบนี้ตาเนี่ยจนเหตุบอมมาปอบอมกันดีคันอตำโจกันเนี่ยขี้งอันโนมาปังควันโนมาลุชายันนี่เดียมาร์มานอมเลตานี่ว่าเสบบอมค่ะเมสุริตินี่บอมเฮาอินาขัดยังตัวน่ะอินเอบางเดสเนี่ยนะจังอันดิมานกับปุยอาคันขี้งกันเนี่ยบอมันนิวังกับเราตุยเวลาว่ากับเตลเวดูตัดเราโมอันที่ติกับเราติดชวนอปนิขจวนเอสฮอลคันกันจักเทจวงเราฉันเดียวมั้ยจุดตาเตจวนนินอตัวป่อเฮให้กันทารสัตนี่ยันมินไว้ขัดจุมินฟุ่มคอมโตอินกันจันรัวเราจวนกัน survive โดนเราในที่กันแค่ต่อมาเสีย survive ตัวเล็กกันดูหุ่นแข็งตัวคันเกมมาจังกระชุ่มกว่าจังอันนี้แล้วก็เทนออมไปน์อาจารย์นี่ปวดคันก็เทนออมไปน์กงทะโจกเลยตีดันทะโจกอาเชียนอีจวนปมไม่ยังโอ้นี่ง่ายแค่บ่อยแล้วฟังโอ้ใช่ไหมเฮ้เกย์นัดชินเดียกับเราตั้งเอาปุยมิโซเดียกับเราตั้งเอาปุยขัดเดียกับเราตีบังกันบ่อยนี่จวนอะเรียลอิชูค่ะกันคอยโดนเราจุดไล่เตะจุดกันบ่อยนะเฮ้ยเฮ็ดได้สวยอาเฮียนอะซิมเปิลเราจู่ว่าจวนไอเอ็กซ์พาร์ตกันนี่แล้วว่าตัวนั้นกันโซลูชันดัวอินเดียกันโดนนักของอาพอนี่เสียรัลตะกะคายรัลตะกะวอยสตรองตะกะมินลงไอทักแทนตัวรักฮันเกมันนี่แหละเฮ็ดได้เตะกันดูนางเตะค่ะกันลุงอวยกันมาเป๊ะแหละกันวอยสักค่ะอารมณ์โดนจู่จู่กับผู้ด่านี่ทุกไหมอันไอ้ข้ากันดูมาบิงจะพอติวาร์เล่มาอ่ะก็มันก็หนุ่มตักไม่กันในเทลมุ่งที่ไม่ได้จะใส่เทียมฮาร์คมาอ่ะชวนกันเราดูตกนายโดนมาอย่างอ่ะกันอีกคนไรตามมาวิวมาอ่ะหุ่นเจ็บตะการะหุ่นดุ่มตักเมียนันเป็ดเฮฮีกันล้มเล่มาอ่ะตบนั่นตักตักเองไอ้เวซงจอร์มีปุ่ยเทนเฮน่าอันจ่าดูจะไปไหนกันริงอ่ะเออการรวมกับนั้นสวยตั้งใจเออ nation in the making มั้วกันไก่นี่จู่เขาเวรำเราปุยตักตักเลยอินเดียอ่างอ่ะปนีละวิฟุมซาดเลยกันนี่กันเต็มนุตุกอามายรู้จู่รำเป็กินกันออมันน้ำมันเชียร์กันเนี่ยกัน special เลยนี่มินเซียมตุปเทียนมุดมัวเฮียนจู่ตาจวนเขาเวรเฮียนน้ำอ่างอินมินเลชียงอ่ะอันเอ็มกันรำมาฮีกันตู่เลกันฟาเต้นมิโซรัมชินเลนกุกิเลนโมโซเลนอันเลติโดเนมที่ฮีโวอินานูเลปาชลายเตกุตาเฮนอมินกะเฮียจู่เนชั่นบิลดิ้งกันที่เฮียนจู่อินเดียรัมโปอินเดียรัมมันอีโดนจวนเวสเบงกอลเบงกอลีนันโอมาโมเงาวายนโอมาชิกันโอมาปัญจับีนโอมาเฮตักเขาทางละมาที่ขันมาเลย์ฮาวันโอมาที่ช่างต่างมาเสกข้างเขาขันอินเดียขันนันลุงอ้อยนี่ทุกอย่างพวกกินสิงคโปร์ยันเปลี่ยนตอนส่วนมาเลย์โอมาไชนีสันโอมาอินเดียนอินอังเราเที่ยวขันสิงคโปร์อันลุงอ้อยอะสิงคโปร์เปียงไม่นี่มีเฮไลเฮคือตัวอพิงพ่อเฮสวยไงน้าอมเราจันทุพิงที่ช่างช่างชินสเตทเดียบอมันเดียกุกิมันเดียมิโซรามามิโซแต่ก็อาการฟังคันข้างเขาสงสงค่ะ nation น้ำปากตาเขาเวรยามินเชียงเอ็มจงติดจวนรำกันอบจินกันนู่เลยกันป้ากันปีเลยพูดกันรำมันโลอบจินอาเฮียนตัวนั่งจังกุมซาเฮียนกันโลมึงเอ็ม
จู่มีการอมนัตูราชวันเฮต้าอินฟราสตรักเจอร์กันติโมอารูเรลเซียมเดเวลลอปเมนต์กัลปุยมิชิงาปอนิโรเซกันโคเวลเลกันรัมมัวปอนิโรเซน้ำอ่างาโคเวลนั้นเป็นชาตินั่นเองตัวเล่ทรายบอลอ่างาจิมบราร์กันนี่ตัวเล่เวนนี่กันเรียลรูปตาเฮียนนักตุกตันเจ้าเนี่ยเราคุมงาคุมสมคุมสาเฮียนสู้ๆกันแข่งกันเอ็นเทียมเทียกี่มานี่นี่นะกันอินดาชาเอมิโซรัมฟาร์สกันติจวนมิโซรัมฟาร์สกี่เล่นังเซกันกันติเทียนจวนเอ่อนำอังกันสบายฟัง development พอช่างอ่ะเรียลเตะรับอินเตอร์เดลกันเนียงมาเสนักตุกนักติบขลายมุนไงตัวพลาวะเอ่อวันนี้เจ้ากันไงตัวนี้จวนเอ่อกันพลังจับไรฟังกันเราโอเคเอาลงเล่มไปเอ่อเคลียร์ตัวเล่ง่ายชัดตัวแต่ตอนพอโลกซักอันทีวิวกระเริงอ่ะโลกอันทีวิวกระเริงอ่ะเออคุณเริ่มจังดังเทปโอลมึงกันไล่กงเสียตัวละเทปโอไงละแต่เรื่องไม่แต่เรื่องไม่เราโอเมโอเลเด็กกันเราไหมคาติจงคาปีเอลินารีเรียนลงคมนะตอนในที่จะช่วยเนี่ยเออที่ตัวเทปโอไงโนมินตีเวงไงกันริงอ่ะปัทยันซาระกันดั้มงาคุณทราจกเตลามันอีชวนเออที่ดังตัวปีกดังเดือดแต่เทปโอลเราอินลันเดเทปโอกันละตุ้มตัวละไงละโชว์ไหมกันเชนเอลมินทีร์สักตู้เต้ซงซงอินสวายจุงอ่ะลองทูกันซะเย่